밀물이 차올랐네요. 한 발짝도 물러서지 않겠어. 다들 이쪽으로 와! 다른 곳은 너희 아이들의 비명 소리가 들려? 안심해. 분명 괜찮을 테니까. 완수하겠어. 통쾌한 걸. 모든 장애물들을 부숴버리는 것이 폭풍의 임무다. 다들 이쪽으로 와! 저 깊은 바다에서 찾아왔습니다. 수근이 가이케츠이다시. 부시가 붕괴되어 간 것이 느껴져? 자, 나를 넘어서봐라. 여기는 내게 맡겨라. 내가 뭘 해결해줘야 하지? 사과야? 오늘 무서워하지 마, 동포들. 금방 도착할 테니까. 아이들의 비명 소리가 들려? 빠르게 처리해야 고통이 적을 거야. 자, 나를 넘어서봐라. 여기는 첸. 그 녀석들을 놓치지 마. 날 쓰러뜨리겠다고? 뭘 믿고 그러는 거지? 내가 뭘 해결해줘야 하지? 지정된 위치로 가겠다. 명령을 내려. 상상해본 적 있어? 친구도 진정하자. 조금 까다롭기는 하지만 시간만 충분하다면. 모든 장애물들을 부숴버리는 것이 폭풍의 임무다. 지정된 위치로 가겠다. 빠르게 처리해야 고통이 적을 거야. 지정된 위치로 가겠다. どうぞ続け。逃げる前に私の許可は取ったのかしら。ねえ、獲物さん。 내가 들어왔던 통곡을 너희에게도 알려주도록 하지. 목표 확인. 금방 끝내지. 결과 시면으로 돌아가세요. 기다림도 좋은 아침이에요. どうぞ続け。逃げる前に私の許可は取ったのかしら。ねえ、獲物さん。 모든 장애물들을 부숴버리는 것이 폭풍의 임무다. 목표 확인. 금방 끝내지. どうぞ続け。逃げる前に私の許可は取ったのかしら。ねえ、獲物さん。 여기는 첸. 그 녀석들을 놓치지 마. 날 쓰러뜨리겠다고? 뭘 믿고 그러는 거지? 기다리고 가치 없는 것에는 관심 없답니다. 자, 나를 넘어서봐라. 기다림도 일종의 예술이에요. どうぞ続け。この切っ先もあなたの心臓に滑り込む。 자, 좀 더요. 이걸로 조용해졌으면 좋겠네요. 빠르게 처리해야 고통이 적을 거야. 기다리고 시면으로 돌아가세요. 逃げる前に私の許可は取ったのかしら。ねえ、獲物さん。 내가 들어왔던 통곡을 너희에게도 알려주도록 하지. 기다림도 안녕히 주무세요.どうぞ続け。この切っ先もあなたの心臓に滑り込むまで1秒もかかりませんよ。 기다리고 가치 없는 것에는 관심 없답니다. どうぞ続け。この切っ先もあなたの 아직 부족해요. Mission accomplished. 길 잃은 영혼들
안식의 땅으로 인도하여 주소서.